大家好，我係 Mr. Manso， 今日會為大家講呢就係 S4 Mastering Mathematics 嘅 Exercise 9B Question 30，睇睇題目先啦。Prove the following identities。好啦，咁我哋第30題啦。1 over sin 90度加 theta 加以 cos 180度減 theta 就會等於sin 360度加 theta， 跟住呢就會 over 呢一個 tangent 270度減 theta 嘅。話1、2、3、4， 4個比，揾4幅圖處理咗佢先啊。第一幅圖處理咗第一個比先啦。90度加 theta， 即係話先行咗90度先，然之後再行 theta 咁多度。咦，咁個中邊同埋個 x 軸夾咗隻弧角出嚟呢，就係90度減 theta。點解大佬啊？一個象限係90度啊嘛，你扣翻走 theta 咪90度減 theta 咪就係嗰隻弧角咯。好啦，咁個 sin 喺象限2當然係正啦。跟住之後，我哋就唔好喐佢住啦，免得呢，當我哋玩埋 sin 90度減 theta 呢，我哋會將嗰啲嘅正負呢撈亂啊。至於嗰個咩 cos 180度減 theta 呢，咁呢幅圖呢，我就叫大家記咗佢算啦。咁就係你諗下，如果你係180度，就係紅色嗰隻角，咁你夾翻 theta 先會做到條直線180度噶嘛，得唔得？咁啊，夾硬解釋佢呢幅圖啦。咁就留意啦 cos 喺象限2係負嘅，嗰隻鋭角呢就由中邊 terminal size 同埋 x 軸夾出嚟嘅，咁呢就會係負 cos theta 噶啦。至於個乜鬼360度加 theta 呢，即係話佢呢就走咗360，然之後再走咗 theta 咁多度，咁所以呢隻鋭角呢，即係由中邊同個 x 軸夾出嚟，隻鋭角呢就當然係 theta 啦。咁喺象限1就乜嘢比都係正噶啦，咁所以就係sin 360度加 theta 等於 sin theta 啦。至於最尾嗰個啦，乜鬼 tangent 270度減 theta 呢？咁我哋就睇下啦。270度即係先行咗兩隻180度先啦，然之後再行多90度，咁咪1、2、3三隻90度咪270咯，跟住先減翻 theta。所以我發覺呢隻鋭角呢就會係90度減 theta 噶啦，而 tangent 呢喺象限3係正嘅。所以呢，我就話啦 tangent 270度減 theta 就會等於 tangent 90度減 theta 噶啦。證明當然係分開 left hand side 同 right hand side 喺度不斷咁做簡化啦。本身喺左手邊嘅 sin 90度加 theta 當然換翻 sin 90度減 theta 啦，而 cos 180度減 theta 我哋就換咗負 cos theta 嘅。跟住下一步我哋轉埋嗰個 sin 90度減 theta 啦。簡化呢度呢，你發覺都冇乜頭緒呢，唔緊要，因為我仲有 right hand side 邊未睇。唔需要話一定要呢一刻諗到點樣先啱嘅，淨係做簡化先。我哋做埋右手邊再睇下咯。又係啦，將sin 360度加 theta 換翻鋭角版嗰個啦，就係 sin theta 啦。tangent 270度減 theta 換翻 tangent 90度減 theta 啦。下一刻我哋先再轉 tangent 90度減 theta。我轉嘅方法呢，就比較傾向呢，就係拆咗個 sin theta 出嚟嘅。因為呢，我本身呢就知道 tangent 90度減 theta 等於1 over tangent theta， 只要主項同個分母交換位企呢，我就知道啦。1 over tangent 90度減 theta 就係 tangent theta 嚟啦。跟住點啊？喂 tangent theta 咪嗱嗱聲轉做 sin theta over cos theta 咯。咁所以計到最尾呢，就係 sin 2次 theta over cos theta 啦。咁樣一睇翻過去呢，我就知點做啦。因為我見到有2次呢，咁隔離只要呢，我夾硬擴分呢，將個 cos theta 上下格乘多咗 cos theta 嘅話呢，咁就上格出現咗1減2 cos 2次 theta。咦？好似關呢條事喎，sin 2次 theta 加 cos 2次 theta 等於1事喎，冇錯啦。將個 cos 2次 theta 抌過去呢，就會出現咗 sin 2次 theta 等於1減 cos 2次 theta。終於呢，就證實咗兩邊都係 sin 2次 theta over cos theta。咁我就因為 left hand side 等於 right hand side， 咁所以呢，其中嗰條算式呢，就係恒等式㗎啦。OK，多謝大家，拜拜。